కరోనా విపత్కర సమయంలో లాక్డౌన్ విధించడంతో రోడ్డుకి ఇరువైపులా ఉంటున్నటువంటి విచారణ చేసుకుంటున్నటువంటి కూలీలకు అక్కడ పరిసర ప్రాంతాల్లో ఉన్నటువంటి వారికి ఆహార కొరత దృష్టిలో పెట్టుకొని నీల ఓంప్రకాష్ యువసేన ఆధ్వర్యంలో గత 3 రోజుల నుంచి ఆహార ప్యాకెట్ల పంపిణీ కార్యక్రమం చేయడం జరుగుతుంది. మొదటి రోజుగా రాగిరి స్టేషన్ పరిసర ప్రాంతాలలో ఆహార ప్యాకెట్ల పంపిణీ చేయడం జరిగింది. రెండవ రోజులో భువనగిరి బస్టాండ్ మరియు ఏరియా హాస్పిటల్లో ఆశా వర్కర్లకు 200 ప్యాకెట్ల ఆహార ప్యాకెట్లు చేయడం జరిగింది. ఈ రోజు బీబీనగర్ ఎయిమ్స్ లో అక్కడ ఉన్నటువంటి పరిసర ప్రాంతాలలో కార్మికులకే గాని అక్కడ ఉన్నటువంటి తనకు తోచినంత సహాయం చేయాలన్న ఒక ఉద్దేశంతో గత 3 రోజుల నుంచి ఆహార ప్యాకెట్ల పంపిణీ కార్యక్రమం చేయడం జరుగుతుంది. అదేవిధంగా ఈ రోజు బీబీనగర్ ఎయిమ్స్ లో కార్యక్రమం చేపట్టడం జరుగుతుంది. ఈ కార్యక్రమానికి ఓంప్రకాష్ యువసేన సభ్యులందరూ ప్రతి ఒక్కరు కృషి చేసి ఇలాంటి కార్యక్రమాన్ని విజయవంతం చేస్తున్నారు. ఈ లాక్డౌన్ ముగిసే వరకు ప్రతిరోజు నిరంతరం ఈ కార్యక్రమం కొనసాగుతూనే ఉంటుంది. ఈ కార్యక్రమం చేయడం చాలా అభినందనీయవలసిన విషయం. ఎందుకంటే ఇలాంటి గొప్ప ఆలోచన రావడం చాలా సంతోషకరమైన విషయం. ఈ క్రమంలో ఈ కరోనా మహమ్మారిని జయించాలన్న ప్రతి ఒక్కరు ఒక పట్టుదలతోటి అవసరం ఉంటేనే తప్పితే బయటికి రావద్దని కూడా తెలియజేస్తూ సామాజిక దూరం పాటిస్తూ ఎవరి వారికి రక్షణ కల్పించుకోవాల్సిందిగా కోరుచున్నాం. పని ఉంటేనే తప్పితే ఎవరు కూడా బయటికి వెళ్లకుండా ప్రభుత్వానికి సహకరించాలి. మనం అందరం ఐక్యతతోటి మనం అందరం ఒక సంకల్పంతో ముందుకెళ్లి కరోనా మహమ్మారి మీద విజయం సాధించాలని కోరుకుంటూ ఇలాంటి మంచి కార్యక్రమాలకు ఓంప్రకాష్ యువసేన ఎల్లప్పుడూ ఉంటుందని తెలియజేస్తూ మీ అందరికీ నీల ఓంప్రకాష్ యువసేన ఆధ్వర్యంలో ప్రతి ఒక్కరికి రోడ్డు మార్గాలు నడిచే వాళ్ళు కానీ రోడ్డు పక్కన నివసించే వారు కానీ అటు భువనగిరి బస్టాండ్ కానీ యాదగిరిగుట్ట బస్టాండ్ కానీ ఏరియా హాస్పిటల్ కానీ ఈ ఆహార పంపిణీ పంచుతున్నాము. ఫస్ట్ రోజు 150 ప్యాకెట్లు పంచడం జరిగింది. సెకండ్ రోజు 200 ప్యాకెట్లు పంచడం జరిగింది. ఈ రోజు 300 ప్యాకెట్లు నిమ్స్ హాస్పిటల్ కు బీబీనగర్ పోతున్నాము. అక్కడ పంచడం జరుగుతుంది. అందరూ కూడా సామాజికంగా దూరంగా పాటించుకొని మరి ఇళ్ళకెళ్ళి ఎంత మరీ అవసరం ఉంటేనే బయటకు వెళ్ళండి. మాస్క్ పెట్టుకోండి. చిన్నపిల్లలు కానీ మంచి జాగ్రత్తగా ఉండండి. సముద్రమెంత దాహమేస్తే వెతికెను ఊట బావినే శిరస్సు వంచి శిఖర మంచు ముద్దిడె మట్టి నేలనే పదరా నీ అడుగుకి పదును పెట్టి పదరా నీ అడవిని చదును చెయ్యి మరి వెతుకుతున్న సిరి దొరుకుతుంది కదరా. పదరా ఇప్పుడమిని అడిగి చూడు పదరా ఈ గెలుపను మలుపు ఎక్కడను ప్రశ్నలన్నిటికీ సమాధానమిదిరా. ఇదిరా నీ మొదలిదిరా ఈ పదమున మొదటడుగేయిరా నీ తరమిదిరా అని చాటేయిరా. పదరా నీ అడుగుకి పదును పెట్టి పదరా నీ అడవిని చదును చెయ్యి మరి వెతుకుతున్న సిరి దొరుకుతుంది కదరా. పదరా ఇప్పుడమిని అడిగి చూడు పదరా ఈ గెలుపను మలుపు ఎక్కడను ప్రశ్నలన్నిటికీ సమాధానమిదిరా. ఓ భళ్ళు వండు నింగి ఒళ్ళు విరిగెను బట్టి పరకతోన ఎడోరి కళ్ళు తెరుచుకున్న వేళన తినుకు పూలవాన సముద్రమెంత దాహమేస్తే వెతికెను ఊట బావినే శిరస్సు వంచి శిఖర మంచు ముద్దిడె మట్టి నేలనే. కదిలే ఈ కాలం తన రగిలే వేదనకి పదునల్లే విసిరిన ఆశల బాణం నువ్వేరా. పదిలే ఇలా హృదయం తన ఎదలో రోదనకి
రెప్పలలో తడి ఎందుకని తననడిగే వాడే లేక విలపించేటి ఈ భూమి ఒడి చిగురింది